한국 정부가 복수국적 허용 나이를 낮추는 방안을 검토 중인 것으로 알려졌습니다. 지난주 새누리당은 현행 65세 이상 외국 국적 동포들에게 허용되는 복수국적 연령을 45세로 낮추는 내용의 개정안을 국회에 제출했습니다. 새누리당은 복수국적에 대한 연령 제한을 병역 의무 종료 연령인 40세 이상으로 변경할 경우 이중 국적자들의 병역 의무 면탈에 대한 국민적 거부감을 없애는 동시에 해외의 우수 동포 인력을 유치할 수 있다고 전했습니다. 이어 새누리당은 이를 통해 제외 동포들의 우수한 인적 자산을 국내 발전에 활용해야 한다고 덧붙였습니다. 이번 개정안은 법제사법위원회의 심사와 본회의 심의를 거치게 됩니다. 한편 현행 국적법에 따르면 복수 국적은 만 65세 이후 입국해 국적 회복 허가를 받고 대한민국에서 외국 국적을 행사하지 않겠다는 서약을 하는 경우에 한해 허용해주고 있습니다.